వెల్కమ్ టు ఎంఎస్ మోటార్స్ విజయవాడ. ఈరోజు మీ ముందరికి టాటా ఏసీ తీసుకురావడం జరిగింది. ఈ వెహికల్ వచ్చేసి గుడ్ కండిషన్ ఉంది, ఆల్ పేపర్స్ క్లియర్ ఉన్నాయి. అట్లాగే ఈ వెహికల్ మోడల్ వచ్చేసి 2018. ఇది లైఫ్ ట్యాక్స్ వెహికల్. వెహికల్ లొకేషన్ వచ్చేసి విజయవాడలో ఉంది. వెహికల్ చాలా అంటే చాలా ప్రీమియం లుక్తో ఉంది, అలాగే గుడ్ కండిషన్తో ఉంది. వెహికల్కి అయితే 4 సీల్ టైర్స్ ఉన్నాయి. దీని ప్రైస్ వచ్చేపటికి 3 లక్షలు చెప్పడం అయితే జరుగుతుంది. స్క్రీన్ పైన నెంబర్ ఇవ్వడం అయితే జరుగుతుంది. మీకు ఏమైనా డౌట్స్ ఉంటే కాల్ చేసి మాట్లాడొచ్చు. ఇలాంటి వెహికల్స్ మరెన్నో చూడాలనుకుంటే ప్లీజ్ లైక్ అండ్ షేర్ అండ్ సబ్స్క్రైబ్ ఎంఎస్ మోటార్స్ విజయవాడ.